맑고 이런 식으로 자극해야 되겠니? 내가 왜? 너 자꾸 이러면 너만 힘들어져. 난 당신 위에서 뭐든지 할 수 있어. 근데 대체 난 언제까지 참아야 하는 거야? 제발 나 좀 이렇게 더 이상 내버려 두지 마, 어? 알잖아. 내가 변결고. 네가 익혀둘 거라는 거. 나 좀 더 이상 내버려 두지 마세요. 나 진짜 너무 그리웠어. 나 죽을래.